హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మల్లేశ్వరి కిచెన్ అండ్ వ్లాగ్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను. ఇవాల్టి వీడియో వచ్చేసి చూస్తున్నారు కదా, ఇది ఆనియన్ చాపర్ అనమాట. ఆనియన్ చాపర్ అనేది నాది పాడైపోయింది, థ్రెడ్ అనేది పోయిందనమాట. ఇలా మన థ్రెడ్ పోయినా లేదంటే వేరే ప్రాబ్లం అన్నా ఉన్నా కానీ మనం దీన్ని పక్కన పడేసి వేరేది బుక్ చేసుకోవడమో లేదంటే బయట రిపేర్కి ఇవ్వడమో చేస్తూ ఉంటాము. ఎక్కడికి తీసుకువెళ్ళే పని లేకుండా మన చేతులతోటి మనమే 5 మినిట్స్లో దీన్ని రిపేర్ చేసుకోవచ్చు అనమాట. చాలా సింపుల్గా. ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం, ఎలా రిపేర్ చేసుకోవాలి అనేది. చూసారు కదా, ఇప్పుడు దీని మూత అనేది తీసేసి, దీంతో మనకు పని లేదు కదా, పక్కన పెట్టేద్దాం. ఇది ఓపెన్ చేయాలన్నమాట. ఇప్పుడు మనకి ఒక టస్టర్ కానీ లేదంటే చిన్న నైఫ్ కానీ తీసుకొని ఈ ఖాళీ ఉన్నాయి కదా మనకి, ఆ బెజ్జాల్లో ఈ టస్టర్ అనేది పెట్టేసి తీస్తే మనకు ఆ పైన మూత అనేది ఈజీగా ఊడొచ్చేస్తుంది అనమాట. మాది వచ్చేసి పీజియన్ చేపర్ అనమాట. పీజియన్ చేపర్కి ఓపెన్ అనేది ఇలా ఉంటుంది. కొన్ని వేరే చేపర్లు అయితే మనకి పైన స్క్రూస్ అనేవి ఇస్తారనమాట. ఆ రౌండ్ ఉంది కదా, ఆ రౌండ్లో మనకి స్క్రూస్ ఉంటాయి అనమాట. ఒక 2-3 స్క్రూస్ ఉంటాయి. అవి తీసుకొని ఈజీగా మనం పైన మూత అనేది తీసుకోవచ్చు. మూత అనేది ఇలా ఓపెన్ అయిపోతుంది అనమాట. చూసారు కదా, ఇంకా మూత అనేది పక్కన పెట్టేసుకొని ఈ పైన మనకి ఓపెన్ ఉంటుంది, దీన్ని తీసి పక్కన పెట్టాలన్నమాట. తర్వాత ఇక్కడ ఇవి 2 ఉంటాయి, అవి 2 కూడా జాగ్రత్తగా మనం తీసినవన్నీ జాగ్రత్తగా పక్కన పెట్టుకోండి. మళ్ళీ మనం అవి ఎక్కడ ఏ ప్లేస్లో ఏ ఉన్నాయో జాగ్రత్తగా అరేంజ్ చేసుకోవాలి కాబట్టి ఇవి ఏది ఒకటి కూడా మిస్ అవ్వకుండా జాగ్రత్తగా పక్కన పెట్టుకోవాలి. ఇవి 2 పక్కల 2 ఉంటాయి అనమాట. అవి 2 తీసి పక్కన పెట్టేసుకున్నాను. ఇప్పుడు ఈ పైన మూత అనేది మనం ఓపెన్ చేసుకోవాలన్నమాట. అక్కడ మనకి కొంచెం ఖాళీ ఉంటుంది, అందులో మళ్ళీ టస్టర్ కానీ లేదంటే నైఫ్ కానీ పెట్టేసి పైకి తీస్తే అది వస్తుందన్నమాట, పిన్ అనేది. అది తీసి దాన్ని కూడా జాగ్రత్తగా పక్కన పెట్టేసుకుందాం. ఇప్పుడు ఈ మూత అనేది మనకి ఓపెన్ అయిపోతుంది. చూసారు కదా, ఈ లోపల మనకి స్ప్రింగ్ ఉంటుందన్నమాట. ఆ స్ప్రింగ్ అనేది నాది పోయిందనుకుంటా. చూసారు, స్ప్రింగ్ పోయిందనమాట. అందువల్లనే నాకు ఆ థ్రెడ్ అనేది మళ్ళీ బ్యాక్ తీసుకోవడం లేదు. ఇది ఇరిగిపోయిందనమాట. అందువల్లనే నాకు ఆ ప్రాబ్లం అనేది ఉంది. ఇది జాయింట్ అనేది ఇరిగిపోయిందనమాట. ఇరిగిపోయి మనకు అది బ్యాక్ తీసుకోవడానికి పట్టుకుంటుందన్నమాట థ్రెడ్ అనేది. అందుకే ఆ స్ప్రింగ్ అనేది తిరగకపోవడం వల్ల థ్రెడ్ అనేది మనకి తిరగట్లేదు. ఇప్పుడు దీన్ని ఎలా రిపేర్ చేసుకోవాలో చూపిస్తాను. ఇప్పుడు ఇది ఇరిగిపోయింది కదా, మనం దాన్ని జాయింట్ చేయలేం కాబట్టి దీన్ని తీసి పక్కన పెడుతున్నాను. పక్కన పెట్టేసుకొని ఇప్పుడు ఈ మిగిలిన దానితోటే మనం అరేంజ్ చేసుకోవచ్చు అనమాట. ఈ మిగిలిన స్ప్రింగ్ అనేది మనం కొంచెం బెండ్ చేసి దానికి సరిగా అరేంజ్ చేస్తే మనకి మళ్ళీ అది నార్మల్గా తిరుగుతుంది అనమాట. అది ఎలాగా అనేది చూపిస్తాను చూడండి. ఈ ఎడ్జ్ ఉంది కదా, ఎడ్జ్ అనేది కొంచెం మనం బెండ్ చేయాలి. ఇలా చుట్టుకునేటప్పుడు ఆ ఎక్స్ట్రా ఉన్నది స్ప్రింగ్ అనేది మనకి కదలకుండా బయటికి రాకుండా నేను ఆ బొటన వేలుతో పట్టుకున్నాను చూసారా, అట్లా పట్టుకొని మనం తీసుకోవాలన్నమాట. ఒకవేళ పట్టుకోకపోయినా మనం చుట్టుకునేటప్పుడు మనకు అలా కన్వీనియంట్గా లేకపోయినా అది ఊడిపోయినా సరే మనం మళ్ళీ దాన్ని నీట్గా చుట్టుకోవచ్చు అనమాట. అది ఎలాగనేది చూపిస్తాను చూడండి. నేను అంతా వదిలేసాను అనమాట. వదిలేయడం వల్ల అది బయటకు వచ్చేసింది మొత్తం. ఇంక ఇప్పుడు దీన్ని నీట్గా మనం స్టార్టింగ్ నుంచి మడతలేం లేకుండా నీట్గా చుట్టుకుంటూ రావాలి. అది ఎలాగో చూడండి. ఇలాగా థ్రెడ్ పక్కకు పెట్టేసుకొని స్టార్టింగ్ నుంచి ఇలా చుట్టిన వెంటనే మనం అది మళ్ళీ బయటికి రాకుండా ఇలా బొటన వేలుతో పట్టుకొని ఉండాలన్నమాట. లేదంటే అది వెంటనే బయటకు వచ్చేస్తుంది. మళ్ళీ ఇలా చుట్టుకుంటూ పట్టుకొని నిదానంగా మొత్తం చివరి వరకు ఇలా అరేంజ్ చేసుకోవటమే. ఇలాగా మొత్తం చుట్టేసుకున్న తర్వాత ఈ లాస్ట్ ఎడ్జ్ ఉంది కదా, దీన్ని రివర్స్ పెట్టాలన్నమాట. ఇట్లా రివర్స్ పెట్టేసి కొంచెం బెండ్ చేసాం కదా మనం, ఆ బెండ్ చేసిన దాన్ని మనం రివర్స్ పెట్టి దానికి ఆనుకునేలాగా మధ్యలో అది ఉంది కదా, దానికి ఆనుకునేలాగా రివర్స్ పెట్టాలన్నమాట. చూసారు కదా, ఇలాగా
ఇలా రివర్స్ పెడితేనే మనకు ఆ థ్రెడ్ అనేది తిరుగుతుంది. పైన క్యాప్ పెట్టేద్దాం. క్యాప్ పెట్టేటప్పుడు కూడా ఒకటే అబ్జర్వ్ చేయాలి. ఆ పైన మనకి క్యాప్కి అడుగున ఆ గ్యాప్ ఉంది కదా, ఆ గ్యాప్లోకి మనం ఇప్పుడు ఈ రివర్స్లో మడుచుకున్న స్ప్రింగ్ ఉంది కదా, అది వచ్చేలాగా పెట్టాలన్నమాట. నేను పెడుతున్నాను చూడండి, ఇలా పెట్టాలన్నమాట. అది అలా ఉంటేనే మనకు ఆ స్ప్రింగ్ అనేది తిరుగుతుంది, ఆ థ్రెడ్ తిరుగుతుంది అనమాట, చుట్టుకుంటుంది. ఇప్పుడు మీకు ఒకవేళ అర్థం కాకపోయినా కానీ అది ఎలాగా అనేది నేను ఒకసారి మళ్ళీ రివర్స్ పెట్టి మీకు చూపిస్తాను చూడండి. అంటే అడుగున ఉంటే అది అర్థం కావట్లేదు కదా, పైకి తీసి ఒకసారి అది ఎలా ఫిట్ అవ్వాలి అనేది మీకు రివర్స్లో పెట్టి చూపిస్తాను చూడండి. పైన మూత పెట్టేసినప్పుడు మనకు అడుగున ఇలా ఫిట్ అవ్వాలన్నమాట, ఆ గ్యాప్లోకి ఇలా రావాలన్నమాట. అది అలా చూసి ఫిట్ చేసుకుంటేనే మనకు ఆ థ్రెడ్ కానీ స్ప్రింగ్ కానీ తిరుగుతుంది. ఇలా ఫిట్ చేసుకున్న తర్వాత ఇందాక మనం స్క్రూ తీసి పక్కన పెట్టాం కదా, దాన్ని మళ్ళీ దాని మీద పెట్టేసి అలా ప్రెస్ చేస్తే అది ఫిట్ అయిపోతుంది. ఇంకా మనకు ఆ మూత అనేది ఊడదనమాట. ఇంకా నెక్స్ట్ వచ్చేసి ఇప్పుడు మనం థ్రెడ్ మొత్తం పైకి తీసుకోవాలి. థ్రెడ్ అంతా లోపలికి తీసేసుకొని మనకు ఆ థ్రెడ్ అనేది నీట్గా లూజ్ లేకుండా టైట్గా చుట్టుకోవాలి. చుట్టుకునేటప్పుడు మనం ఆ పైన పట్టుకోవాలన్నమాట, లేదంటే మనకి రివర్స్ వచ్చేస్తుంది. మళ్ళీ పైన తిరగకుండా పట్టుకొని థ్రెడ్ అనేది మొత్తం దానికి చుట్టేసుకోవాలి. థ్రెడ్ అనేది టైట్గా చుట్టేసుకున్న తర్వాత ఇప్పుడు మనం పైనుంచి ఇవి తీసాం కదా రెండు, ఇవి ఒకటి వచ్చేసి ఆపోజిట్లో పెట్టుకోవాలన్నమాట. ఒకటి అటు సైడ్కి ఒకటి ఇటు సైడ్కి వచ్చేలాగా చూసుకొని ఆపోజిట్లో పెట్టుకోవాలి. మనం తీసేటప్పుడు ఏది ఎలా తీస్తున్నాము అనేది ఒకసారి వీడియో తీసుకుంటే మనకి గుర్తుంటుందన్నమాట. ఒకవేళ గుర్తు లేకపోతే చెప్తున్నాను. పైన క్యాప్ కూడా ఊరకలా పెట్టుకోవడం, అది టైట్గా అయితే ఉండదు, ఊరకలా పెట్టుకోవడమేనమాట. పెట్టుకొని ఇంకా పై మూత కూడా పెట్టేసేసుకోవాలి. పెట్టుకొని ఫిట్ చేసుకోవాలి. అది మనం చూసుకొని ఎక్కడ ఫిట్ అవుతుందో చూసి పెట్టాలన్నమాట. ఆ గ్యాప్స్ అనేవి సరిగా చూసుకొని ఫిట్ చేసుకుంటే ఈజీగా మనకి అలా ప్రెస్ చేయగానే ప్రెస్ అయిపోతుంది, ఫిట్ అయిపోతుంది అనమాట. మూతని ఇలా ఫిట్ చేసుకొని ఆనియన్ చేప చూసారా పనిచేస్తుంది. ఇందాక థ్రెడ్ అనేది మనకు అస్సలు బ్యాక్ వెళ్ళలేదు కదా, ఇప్పుడు ఎంత ఫోర్స్గా ఎంత ఈజీగా వెళ్ళిపోతుందో. మన ఇంట్లో మనం స్వయంగా 5 మినిట్స్లో ఆనియన్ చాపర్ అనేది రిపేర్ చేసుకోవచ్చు. బయటకి ఎక్కడికి వెళ్ళే పని లేదు, లేదంటే మనం కొత్తది బుక్ చేసుకునే అవసరం లేదనమాట. ఉన్నదాన్నే ఇలా మనం 5 మినిట్స్లో రిపేర్ చేసుకోవచ్చు. ఈ వీడియో మీకు యూస్ఫుల్ అయిందని అనుకుంటున్నాను. ఇవాళ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. వేరే ఎవరికైనా ఈ యూస్ఫుల్ అవ్వచ్చు కదా ఈ వీడియో అనేది. మీ ఫ్రెండ్స్ కానీ రిలేటివ్స్ కానీ షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మళ్ళీ ఒక మంచి వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు బాయ్, థ్యాంక్స్ ఫర్ వాచింగ్.